뭐합니까? 네, 마스터 엔진 브로워. 네. 첫 시동 걸기 아, 해보려고요. 예. 네, 첫 시동 걸 때 이제 이거를 이게 뭐 고정 트리거라고 적혀 있던데 요거를 직각으로 세워야 됩니다. 너무 뒤를 제꼈나. 직각으로 세우고 그다음 스탑 버튼을 밑으로 딱 내려주면 돼. 이거랑 일직선이 되게. 네. 그다음에 요거 이름 뭐더라? 어쨌든 이거를 스로틀벨. 이거를 위로 올려줍니다. 그다음에 이게 기름 있는 기름 위로 올리는 버튼이라던데 이걸 5번. 하나, 둘, 셋, 넷, 5. 네. 기름 찼지요? 기름 그다음에 잠시만요. 이제 시동 겁니다. 당기면 됩니까? 네. 이 줄 이거 엔진 스타트인가 뭐 이거를 당겨 볼게요. 네. 세게 당겨야 됩니다. 네. 끝인가요? 그다음에 이거를 풀어내야 풀어내고 자 해보세요, 계속. 세게 해보죠.